ফায়খানার দরজাত ফইয্যন্ত লেখি দিয়ে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে, তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে, এত্তর গোল্লা ফুডাই ফুডাই। হইল্যা গরি নাচের মোবাইলত দেখিদ্দে এরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্যা নাচে, খোদায় জানে মার ফেডত হইল্যা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধা অইতো না ফোয়া শুদ্ধা অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে, ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গো 14ই ফেব্রুয়ারি ভালোবাসা দিবস, ভ্যালেন্টাইন্স দে। ভ্যালেন্টাইন, ভ্যালেন্টাইন ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গরিগিয়ে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দে, আধা মাইয়াফোয়ারে উগ্গো হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার কদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে, নিজর যুবতী মাইয়াফোয়ালরে, ওই মরদফোয়ালরে টিঁয়া দি ফেলাই দে, ইয়ালরে কুরা বাগা দের ফান। যা। বিরক্তি অই যার গই। উনায় কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বড় স্বেচ্ছাচার গো আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানের ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া ফেলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? ঠিক। তো নম্বর কবু আছে? চাই তো কুক্কা গল্লর, শর্মার দে, কিন্তু আঁরে নম্বর ন দেখার। হইতে তেনে কেন গরার ইতে। হনো বিরক্তি লার না? হা হা। সালাউদ্দিন, জুর দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লার নে হনো? আহা। তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে 6 তারিখ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত ঢুকাই দে। ক লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমের মইধ্যে কোরআন শরীফের আয়াতের মতো কপালত লেখা উঠি গিয়ে, হাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরের দে ফেট্টো উগ্গো। 1990 সাল। মস্কারি গরের দে, হোদা খাজায় গাঁজা খায়। হায় রে রে রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাপের কিনার দি হাসানি আবার হুসাইনি বংশধর। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ। আর ইবা মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাপে জুমলায় গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। ঠিক। এগুনে ন মাতের দে। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাপে তারে কি দিয়ে? জনম দিয়ে দে। ইতে এত বড় আওলাদে রসুলের খাজা গরিবে নওয়াজরে লই এত সমালোচনা ইতে গরিত ফারে দে। ঠিক না? খাজা বলে গাঁজা খায়। তার বাপ কইলে গাঁজা খাইয়েরে তারে ফেডত গলাই, আঁই কইত ফাইত্তাম ন। আর উগ্গো ছুরি মাছ কইলাম দে ন, ইতে কদে 100 মাইয়াফোয়া আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্যা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হবে তুই কেন আঁর ফোয়ার লইলে গরলি? বিরক্তি লার নি এখনো? উনায় কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দিয়ে দে ফরাইবার লাই, তুই হন কাম গরলি দি যা। বুঝছ? ফোয়া দিয়ে দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যুদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যুদি আঁরে হনো এক্কান ফদের দায়িত্ব দিতো, হইবো দে এই ফুতাইনের দায়িত্বগান তুই ল গই, তখন আঁই দেখাইতাম এই ফুতাইনরে। হতর মুসিবত। তইলে চান অইলদে মেরাজের চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে তো যে ব্যক্তি ফাঁচ ওয়াক্ত নামাজ ফরিবো, ইতে 50 ওয়াক্ত নামাজর সওয়াব ফাইবো। এক্কানা বড় গরি হঅ না। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্লা বউত ফজিলতওয়ালা বুড়া এডে নাই নিয়া? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই হাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি হাদ্দি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে, এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাহত্তে কি লাগে? লজ্জা লাগে। শরম লাগে, লজ্জা লাগে। আঁর নুরুন্নবীরে হঅদ্দে, বুড়াগুনরে আঁই আল্লাহরে শরমাইতো হঅ। বুড়া তিয়াল অইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার সব বালা। বুড়া তিয়াল যাই যাই কিচ্ছু ন জানিলে আল্লাহ আল্লাহ গরি সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লাহরে শরমাইতো হঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরিদ্দে ওয়াজ। এইল্লা সিরি ফাড়ি আর কেউ হইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার হঅদ্দে কবরত। তে উন আঁরাত্তে আল্লাহরে শরমা ন ফরিবো? উন ন মাতের কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী হঅদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। হইক্কা উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কি আঁর বিরুদ্ধে মিটিং গরর দে না রে? তুই কি খিয়াল গর, তুই দোয়া দিতে গেইয়্যে না, না? আঁরে কি জিনিস দে, এডে ওয়াজ গরিদ্দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে ইন কি দিস দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফয়সালা দঅ দে। তো তকা না। তইলে বই, এখানে দি বই। বিরক্তি লাগান না কেন? হত দেখাই ফেলিস, তুই কি কই দিছিলাম? ও নামাজ। মুয়াজ্জিনের ডাক ন, ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। হন না? হালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কোত্তাও লইয়েরে ঘরত্তুন বার অই যা, মসজিদত জাঁড়ো। তো বউত জনে তোঁয়ারে প্রশ্ন গরিবো, "ওডা সোলামার বাপ, তুই হডে যর?" হদ্দে মসজিদত যাইদ্দে। হদ্দে তুই তো কিচ্ছু ন জানর। হদ্দে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে না, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন্নবী কইদ্দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারিগুম দে। এই নিয়তটা যার ভিতরে আই গেইয়ে, আঁর নুরুন্নবী হদ্দে, ইতার কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই আল্লার ডরে যাইর গই দে, আঁই কিচ্ছু ন জানি। অইছে হন নি? শীত ফরের দে ন? ন মাতর কা? ফানি ঠান্ডা। আঁর নবী হদ্দে গরম হালত্তুন শীতকালে যে ব্যক্তি উজু বানাইয়ে, ইতারে ডবল সওয়াব। গরম হালত্তুন শীতকালে যে ব্যক্তি কষ্ট গরি কি বানাইয়ে? কি সওয়াব? ডবল সওয়াব না তো শুধু। কেঁশ কদু এডে আছে না? ফানি দিন নে? ঠান্ডা লার। আঁরা হইদ্দে না, ঠান্ডা লার। আঁর নবী হদ্দে, আরে উম্মত, তুই এক্কানা কষ্ট দেরি, চেহারাত ফানি দর দে। কবরত জাফাই দিবো দে, বউ দাইয়ে, ফোয়া দাইয়ে, বেগ্গুন গেইয়ে গই। আঁর নুরুন্নবী হদ্দে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন্নবী হদ্দে উজু বানাইছে দে, ঠান্ডা কই কই। এ চেহারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আত ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলিবো বিলে, হদ্দে জ্বলিবো, হদ্দে জ্বলিবো, হদ্দে জ্বলিবো, হদ্দে। হনো বাত্তির দরকার নাই। আঁর নবী হদ্দে বাত্তি দি ফেলাই। ইমানদার যিবা ফাঁচ ওয়াক্ত ফাঁচবার নামাজর কি বানাইয়্যে? উজু বানাইয়্যে, কিয়ামত ফইয্যন্ত উজু বানাইন্যা চেহারা ইয়ান কিয়ামত ফইয্যন্ত কবরর লাইট হিসাবে জ্বলিবো হদ্দে। ওবা মা জননী অল, অনরার লাই এক্কেবার হই ফেলাই দে। তোরা তো উজু বিয়াগ্গুন ফাল্লারত বানাই ফেলাইয়্যোস। মা বাপ মইল্লেও হাইন্তো ন। এত্তের মাইয়াফুয়া অল বিয়া দিলে ওজর ধারে হাইন্তো। ইতে হদ্দে আদান আদান গরি ঢালাই এগুন মারগি দে, ফয়োজনে 2 দিন আগে হাঁদি ফেলাইয়্যুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে ক্লাবর মধ্যে হে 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 হে। হাঁদানি নাই? হদ্দে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যুদি লামি যায় গই, তইলে মরিচ কোটা রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়্যে। ঠিক গদ্দে, মাইয়াফুয়া অলে কিলো খুলতো ন। ও ফুতের ফুতাইন ছাল কাডি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গদ্দে। নাফা যিবা নাকত দি গিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গদ্দে। বুড়ো হদ্দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে হইতো হঅ। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিদ্দে লসের ভিতর আসল। আহা। إنك تداعبنا يا رسول الله। ইবা রসুলর হাদিস। إنك تداعبنا يا رسول الله। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবী অল লই, এই বিলাইর বাপ। রসুল পাকে হদ্দে, এই বিলাইর বাপ, মানে আবু হুরায়রা। এই আবু তোরাব মেডিত গরাইন্যে, ইয়ে মস্কারি গরেদ্দে। এই বুড়া মানুষ বেহেস্তত যাইতো ন। রসুল পাকে ওয়াজ গইত্তে গইত্তে এক্কানা সাহাবায়ে কেরাম যুদি ঝিমাইতো, আঁর নবী এক্কানা লাইত্তো। সাহাবায়ে কেরাম এক্কানা কি গইত্তো? এ বুড়া মানুষ বেহেস্তত যাইতো ন। তো বুড়া অলে হাইনতো, সাহাবি বুড়া অলে। ও মা, আঁরা বেহেস্ত ন গইল্লে এদুয়া নামাজ কালাম কিল্লা ফরিদ্দে? আঁর নবী হদ্দে হাইনতে কিল্লা লাইগ্গো? আঁই এনে লারি চাইলাম দে এরি। বুড়া কিল্লা বেহেস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই 12 বছরকে জোয়ান গরিয়েরে বেহেস্তত লই যাইয়ুম দে, বড় গরি হঅ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে। আল্লাহু আকবার। বউত জন আছে, হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে দেইল্লা বউত আইন্যে। উন ন মাতর কা? তুঁই এনে নামাজ এগুন ন জানো দে এরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়্যো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফ তিনে বাবে উঠ। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতার মিক্কা অইয়্যে দে। নামাজ কালাম ইবা অপশনাল বুলি মনে গরি দেই। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়্যোন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিচ্ছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইলো দে, ডরন নি? ডরন নি চাইলো দে। তুই কিচ্ছু ন জানিলেও ডরন নি? মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যুদি বাড়ি মারার গাদ্দারার নাম যুদি থিয়াই লইয়ে, মাথা গরম অইয়্যে। উন ন মাতর কা? বাড়ির চোটে দুঁর দিয়ে, বাঁচি গিয়ে। বদদোয়াত্তুন বাঁচি গিয়ে গই, এক মাইরে দাইয়্যে। কেউ যুদি গাদ্দারি গরি থিয়াই লইয়ে, তইলে বুঝিবি দে ইবা অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির হোদা। আল্লাহু আকবার। তোর ডরে জোহরর নামাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর। ন মাতর কা? মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘর। ফেরেশতা নাই নি? আঁরা ন দেখি দেরি, চোখ অলে অলে দেখের। ও হোদা ইবা হন? হদ্দে ইবা সালাম আইন্যা বাপ। 50 বছর ন দেখি, আল্লাহ হদ্দে দেখা ফইত্তো ন। এতদিন বাদে বুঝিত আইস্যে দেরি। শুধু সিজদা ও মেডিত গরাইয়েরে, আল্লাহর জবিনত লুডাইয়েরে ফরে নিছা, মাথা ও বাজা নিছা। তো বাজাইলে কেন গরিবেন? হদ্দে মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদ্দে জোহরর নামাজ। হদ্দে আসরর আগে আঁই দে যুদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বেহেস্ত দি ফেলাইবি। আর কেন গইত্তাম হঅ? আল্লায় আর হইল্লা গইত্তো? মা-বাফরত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। সুবহানাল্লাহ। মা-বাফরত্তুন 70 গুণ দয়ার সাগর আল্লাহ। আল্লাহ আর হইল্যা গইত্তো। তইলে কিছু ন জানিলেও হড়ে গেলে অইতাম হইলাম দে। আবার মসজিদত মাস্টর হদু আছে, হদ্দে অডাইতে নামাজ ফরেদ্দে অন্নি চা। উইতে শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই, তুই দুঁরাইয়স। হদ্দে ইতে যতদিন নামাজ ন ফরিবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফরিবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্যে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। হ লাখ? অডা রোজা থাক্কি দে লু ফাডি যার গই গরমে। আরেকজনে হদ্দে গম ন লাইলে ভাঙি ফেলাইছ না, ইতারে 18 লাখ বছর জাহান্নামত জ্বালাইবো, ইতে ভাঙিলে ভাঙুক, তোরে হনে অই বাইক্কা হতা হইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লাহর ঘরত ইতে যেন মনে হয় এন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফথদি মানুষ উগ্গা ফঅল আইয়েরে ফাইয়্যে। "ও খোদা, তোরে যুদি ফাইতাম, আঁই ফিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম।" অয় নে? ফঅল আইয়ে হদ্দে, "ও খোদা, তোরে যুদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গুসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম।" ইমা মুসা নবী তে মাথা গরম। "হেই বেডা, তুই কি হস? কি খোদারে গুসল গরাদ্দে তুই? কি মাথা আঁচুরদ্দে?" উইবা এক্কেবারে ঠান্ডা অই গেইয়ে ভাই, আর কি গুসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্যে। "ও মুসা, আঁই আল্লাহর অন্তরত আঘাত গইল্যে। আঁই কুদরতর খোদারে আঘাত গইল্যে।" হদ্দে কিয়া? উইতে আঁই আল্লাহরে চোগে ন দেখে, কিন্তু আঁই আল্লাহরে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লাহরে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাহত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। "ও খোদা, আঁর ভুল অই গেইয়ে গই।" বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লাহরে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে ঘষাই মাজাই মানুষ তো। অনে শিখে অই যাইবো গই। অয় নে? ঠিক আছে না? বাস, ইয়ান অইলদে নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্যে আল্লায় কি গইত্তো ন? উন ন মাতের কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। উন কোরআন শরীফ হইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতের কা? ওয়ারিশকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে কবুল হবে না। ওয়ারিশকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারত। বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুঁই জিন্দা থাইকতে দি ফেলো, কারণ তোর তো ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোরত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লা তুই জিন্দা থাইকতে, তুই জিন্দা থাইকতে বইন অলর, ভাই অলর, জাগা অলর কি গরি দি ফেলো? ন অইলে তুই 100 বার হজ গইল্লেও আল্লাহর দরবারত। ইয়ান আল্লাহর কোরআনে দলিল গরি দি ফেলাইয়্যে তো। সূরা আলে ইমরানত দি ফেলাইয়্যে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়্যে। এহন ভাইয়র বউ উগ্গা আছে দে বাতাসর লই যুদ্ধ গরে। হদে ইতির বাকি তো লই গেইয়্যে, ইতে আবার এন্ডে কিল্লা আইস্যে দে? হক আনা লই গেইয়্যে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইন এইল্যা কিয়ামত ফইয্যন্ত আইবো দে। আঁর ভাইনা ভাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গেইয়্যে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। বুঝছো? ইতি হক ফাইবো দে লই গেইয়্যে, ইতি ফাইবো দে হক লই গেইয়্যে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যুদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্জো, তুঁইও আল্লাহর হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়্যে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে রে ভাই? হ্যাঁ? ইক্কা চঅ, আন ইক্কা চঅ। দূর গর ইক্কা, যা উনন ইক্কা উন। কি হইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফুয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। মা আসফালা মিনাল কাবাইনি মিনাল এজারি ফিন নার, ইবা হাদিস, হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরান নিছে হঅর লাইম্মে। কি নিছে? আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে হইলে ইতারে চা। ما أسفل من الكعبين من الإزار في النار। যার চুলগিরার নিচে কাপড় নেমেছে, দুনিয়াত যদি কোনো জাহান্নামী চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুলগিরার? তইলে তুলা ফরিবো। হঅররে কি দিয়া ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ুদার লাইগতো ন, ইতার হঅর ইয়ান দি ঝাড়ু অই গিয়ে গই। ইয়াল্লাই বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইবে। তইলে এক্কান মসলা তাইয়ো। কি মসলা? হনো ব্যক্তি যদি মসজিদত গেলে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা, নামাজ গেইয়ে গই। একবার অইয়ে যায় না, আর আগে গিয়ে যদি হঅ আঁই ফরিগুম দে এইল্লা আধা শার্ট দিয়েরে, এ দূরেদি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুই তো কিল্লা হবি? আঁর হাম অইলদে সিলফ দঅন। ওষুধ খাইলে খালি, ন খাইলে উত্তর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হনা? এবেলে ফ্যানর হতা হই। ফ্যান উগ্গা গিরার নিচে লামি গেইয়ে। আইচ্ছা হঅ, কি নিচে? নিচদি ফড়ন মানা, বইট্টে হই দে কুন্দি? উনা মাতর কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্দি নিচে ফড়িবার হনো সুযোগ নাই। ইবারে হদ্দে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়া তানজিহ মানি তুঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়া অইয়ে দে, ইবা যেন আর হালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মসলান খিয়াল থাইবো না? বাস, এবেলা আইয়্যন। যদি হুজুর উদ্দে গায়ে ফরে, গরম লাগের বেশি। তই ল্যান্ড অই যাইবো না? না, না। তই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম হালর হতা। ইয়া বুঝাই দেরি তো, গরম লাগের হতা যেত্তে কুইল্লা নিচের গান লাগতে সময় ওটা যাইবো। কিন্তু ফেলাই দিয়া ফরিবো। এত উর। আচ্ছা, এই হডে গিয়ে তুই খাইবি লাইছ আঁর গান বেলা। ওয়াজ কি গইত্তাম? ফর্দা। হালি বিশিদবার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারে হইদ্দে। আচ্ছা, ফুরুষর হতা হই ফেলাই, মা বইন তো ফর্দা ফত্তিন হই। তারফর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফোয়া হদুয়া ফাডি উডের না? লান-টান বড় মজবুত তো। এসে হঅন নি? ফ্যান ফিঁদে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু মানি উদ্দি। ন মাতর কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিঁদে দিবে কি? টু। আঁডুর উরে। শরীয়তর মসলা হদ্দে যার আঁডুর উঅর কাফর উডেছে কবিরা গুনাহ। কি গুনাহ? শুধু ইতার গুনাহ ন, যে দেইক্যে। তো ইতে হজনরে বাজাইয়ে চঅ একজনে। গম গরি খিয়াল গরিবো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? বিরক্তি লার ফাল্লা। তইলে টু, ওবা, জোয়ান ফোয়ালরে হইদ্দে। Two quarter fan ফিঁদিয়েরে রাস্তাত আঁডদ্দে। বুড়া বুড়া মানুষ গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাই লইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উঅরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত-টোস্ত গালত নাই, আগরি চাই লইয়ে দে। ইতার লান ইয়ান দেখিয়েরে হদ্দে হঁত্তে কোরবাইন্যা গোস্ত খাই দে। এইসব ফুরানা হতা খিয়াল ফেলাই দিন দিতে। আঁর যেডার ফুরানা হতা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতার লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাডি ফেলাই দিবে হদ্দে। ওবা মা বইনল, আঁর নবীয়ে হদ্দে যে মা বইনে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরিবি। আবার কইর, যে মা বইনে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরিবি, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? হঅ না। ফুরুষর গানও কই ফেলাই, মাইয়াফোয়ার গান কই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত খাইয়স, গম অইয়ে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এদুয়া ডেকোরেশন গরি দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজ ডায়াবেটিস কই দিন। ভাত খাইয়স, বাড়িত আই যাবি দে না। না, আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া হদুয়া গেইয়ে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়ে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এঁডে ঘুরেদ্দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। নেকাব আছে না? নাই। ন মাতর কা? চেহারা ইয়ান দেখাইয়েরে মরতফোয়ারে এঁডে ঘুরেদ্দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না? আর খোয়াইশ্যা কিছু নাই নি? আছে। অ সলমান, হদে কি? ইবা কার বউ? হদে ইবা আবুল হোসেনের। হদে ইতে মানুষ হালা অইলে বেটা বউ খোয়াইশ্যা ফাইয়ে। ভাবি! আঁর আবুল হোসেন বদ্দা ভাবি ফাইয়ে উগ্গা খোয়াইশ্যা। আরে! এন খুশি অইয়ে দে, ইয়ানল্লাই তো ঘুরি। ইয়ানল্লাই তো এডে আইস্যি। আঁর আবুল হোসেন বদ্দা হালা অইলো বউ ভাই। লস গরি কইদ্দে। অ মা বইনল, গরম গরম ফাট্টা গরম গরি আনি জাগা বরাবর সেঁক দিবো দে। বুইজ্জো? তোরা কয়েকজন আছস যে না? বিরক্তি লাইগ্যে নে হনো? হঅ নাই? বড় গরি কঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার কইলাম। আঁই ন কই, রসুলে পাকে কই দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ওয়ালা তানহারহুমা, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই তো কই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা লাকি দিয়ে দে নিজর ফোয়া চাই মাইয়াফোয়া অলে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গরিগি। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা জাগা থাইলে গুন মসজিদত মাদ্রাসাত দি গেলে কমপক্ষে কিয়ামত পর্যন্ত সোয়াব কবরত ফোঁইছতো। ঠিক নে? খবর ফাই দিবে তো বউ দুয়ো। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো কইয়ে কেনে? ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো কইয়ে কেনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা থাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরিয়ত ন মানস দে, রসুলে পাকে কইয়ে দে, ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে কন নি? যতক্ষণ জাগা তোঁয়াত্তে আছে, এতক্ষণ তোঁয়ারে বেগ্গুনে ইজ্জত গরিবো। যতক্ষণ ভাগ গরি দি ফেলাইয়স, আর দুই ফইসার দাম নাই। এই যে কন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লায় যেন জান মাল হেফাজত গরে। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লায় আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজা গানো মদিনা রাখিয়াইতো চাই। বলো, কলিজা গানো মদিনাত রাখিয়াইতো চাই। ফিছর গুনে ন ফরেদ্দে, তোরার লগে কি আল্লাহ মামলার খরচ আছে না? এক্কানা নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। আঁর নবী মদিনাত্তুন চাই থাকে হদ্দে। মদিনাওয়ালার দেশত আশেক যখন কলিজা খানো মদিনা, বলো কলিজা খানো মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই। কলিজা খানো মদিনাত রাখি আইতো চাই, বলো কলিজা মদিনাত রাখি আইতো চাই। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই। কলিজা খানো মদিনাত, বলো কলিজা খানো মদিনাত। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজা খানো মদিনাত রাখি আইতো চাই। হইত ন ফারে তারাও যারা আছিলি মদিনায়, হইত ন ফারে তারাও যারা আছিলি মদিনায়, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু, হ্যাঁ, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজা খানো মদিনা রাখি আইতো চাই। মারহাবা। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। হযরতুল আল্লামা জনাব মাওলানা জাহাঙ্গীর আলম আল কাদেরী সাহেব। জিন্দাবাদ। হায়াতুন নবী। জিন্দাবাদ। জিন্দা নবী। জিন্দাবাদ। মারহাবা। ইতারা ন দেদ্দে ভোটর লাই। বল্লাই দিয়ে দে। বাফরেও ভাই হইবাল্লাই এই টাইমত। ঠিক নে? ঠিক বিলে হর। থাকো ভাই। বল্লাই দিয়ে লাই। হতর মুসিবত। আঁর রসুলে পাকে বদরর যুদ্ধ জয় গরি আঁর নুরুন নবী নিজে স্লোগান দিয়া শুরু গরি গিয়ে। হদে যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন ইতার মাথা ইবা উঁচা থাইবো। এলাকা দিয়ো না, মাঝে মিয়ালে দিয়ো। তইলে আইয়ন, বড় উগ্গা দামি মাস, মেরাজর চান, রজব মাস, ইবাত এবাদতর বিচি লইত্তো হইয়ে দে। কিয়র বিচি? এই রজব মাসত এবাদতর বিচি লইত্তো হইয়ে, শাবান মাসত চোগর ফানি দি ভিজাইতো হইয়ে, রমজান মাসত ফসল এগুনরে ঘরত গলাইতো হইয়ে। ঠিক নে? আল্লাহ হদে ইবা নামর নি দে হনোদিন চোগে দেইক্কি নে? কফালর চোগে এই মাসর 26 তারিখে দিন, 27 তারিখে রাইতত মেরাজ। আল্লাহরে চাই আইস্যে দে কফালর চোগে নবী মুহাম্মাদুর। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। عرش پلک سیر کی، رب سے ملاقات کی، عرش پلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہی محب کی ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ۔ সুবহানাল্লাহ ন কইলে? নূরে নূরে মিলি গিয়ে হদ্দে। লামকানত আল্লাহ লই যাই আঁর নবীরে ডাক দেদ্দে, বুখারীর হাদিস, ادن مني يا حبيبي, বন্ধু হাছে আইয়ো, এক্কানা দরা গরি ধরি। ফেট্টো অলে কি কর? ফেট্টো তো বুঝো? ন মাতর কা? ফেট্টো অলে হদ্দে আল্লারে ন দেখে, নুরুন নবী আল্লারে ন দেখে। তা আল্লারে নুরুন নবী ন দেইলে ও ফেট্টুয়া, নামাজ তো মেরাজর রাতি আইস্যে দে, হডে ফালি? নামাজ আইস্যে দে তো? তুই হডে ফালি ও ফেট্টুয়া? ন মাতের। আঁর নবীরে উগ্গা সাহাবি প্রশ্ন গইর্গে, ইয়া রাসূলুল্লাহ, هل رأيت ربك؟ অনে কি আল্লারে দেইক্কন না? সাহাবি প্রশ্ন গইর্গে, هل رأيت ربك؟ অনে কি আল্লারে দেইক্কন না? আঁর নুরুন নবী উত্তর দেদ্দে, رأيت ربي عز وجل في أحسن صورة। আঁই নিজর চোগে নুরানি সুরত আঁই আল্লারে চাই আইস্যি দে। বড় গরি ন কইলা দে। বউ যাইতো ন, ছেলে যাইতো ন, মেয়ে যাইতো ন, ধন যাইতো ন, দৌলত যাইতো ন, ক্ষমতা যাইতো ন। কবরত যুদি অনরে আঁরে কেউ শেফায়েত গরিত ফারিবা, আঁর নুরুন নবী ছাড়া আর কেউ ন। এডে নুরুন নবী তাইবো দে, ما كنت تقول حقا في هذا الرجل। সুবহানাল্লাহ ন কইলে? ঠিক নে? ফরি গেইয়্যো মেরাজর কথা। ওই গতকাইল 31st night দে, ফাইখানাত ফইয্যন্ত লেখি দিয়্যে দে বছর ইবা বিদায় ন দেই। ফাইখানার দরজাত ফইয্যন্ত লেখি দিয়্যে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে। তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে এত্তর গোল্লা ফুডাই ফুডাই। হইল্যা গরি নাচের মোবাইলত দেখিদ্দে এরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্যা নাচে, খোদায় জানে মার ফেডত হইল্যা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধ অইতো না ফোয়া শুদ্ধ অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে, ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গা 14ই ফেব্রুয়ারি ভালোবাসা দিবস, Valentine's day. Valentine, Valentine ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গইর্গে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দিয়ে, আধা মাইয়াফোয়ারে উগ্গা হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার কদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে নিজর যুবতী মাইয়াফোয়ালরে, ওই মরদফোয়ালরে টিঁয়া দি ফেলাই দে, ইয়ালরে কুড়া বাগা দের ফান। যা। বিরক্তি অই যার গই। উনায় কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বউত স্বেচ্ছাচার গু আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানের ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া ফেলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? ঠিক। তত নম্বর কউয়া আছে? চাই তো কুক্কা গল্লর, শর্মার দে, কিন্তু আঁরে নম্বর ন দেখার। হইতে তেনে কেন গরার ইতে। হনো বিরক্তি লাগের না? হা হা। সালাউদ্দিন জুর দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লাগের নি হনো? আহা। তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে 6 তারিখ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। সুবহানাল্লাহ। জাহান্নামিত্তুন জান্নাতত ঢুকাইয়্যে দে। ক লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমের মইধ্যে কোরআন শরীফের আয়াতের মতো কপালত লেখা উঠি গেইয়্যে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরেদ্দে ফেট্টু উগ্গুয়া। 1990 সাল। মস্কারি গরেদ্দে, হদ্দে খাজায় গাঁজা খায়। হায় রে রে রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাপের কিনার দি হাসানি এবার হুসাইনি বংশধর। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ। আর ইবা মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাপে জুমলায় গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। ঠিক। এগুনে ন মাতের দে। ঠিক। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাপে তারে কি দিয়ে? জনম দিয়ে দে। ইতে এত বড় আওলাদে রসুলের খাজা গরিবে নওয়াজরে লই এত সমালোচনা ইতে গরিত্তে কি দে? ঠিক না? খাজা বলে গাঁজা খায়। তার বাপ কইল্যা গাঁজা খাইয়েরে তারে ফেডত গলাইয়্যে আঁই কইত ফাইত্তাম ন। আর উগ্গুয়া ছুরি মাছ কইলাম দে ন, ইতে কদ্দে 100 মাইয়াফুয়া অইলে আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্যা কাম চিন্তা গরো। এ আমির হামজা। ভার্সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলাইবো দে। হইবো তুই কেন আঁর ফুয়ার লইল্যা গরলি? বিরক্তি লাগের নি হনো? উন আঁই কইয়ুম দে, আর কেউ কইতো ন। ফুয়া দি দে ফরাইবার লাই তুই হন কাম গরলি দি ইয়ান? বুইজ্জ? ফুয়া দি দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়্যে দে। কি কইবো ভাবের দে। এডে কিছু কওয়ার নাই ভাই, কিছু কওয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যুদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যুদি আঁরে হনো এক্কান ফদের দায়িত্ব দিতো, হইবো দে এই ফুতাইনর দায়িত্বগান তুই ল গই। তখন আঁই দেখাইতাম এই ফুতাইনরে। হতর মুসিবত। তইলে চান অইলদে মেরাজের চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর সোয়াব ফাইবো। এক্কানা বড় গরি কও না। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্যা বউত ফজিলতওয়ালা বুড়া এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই কাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি কাদি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে, এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাহত্তে কি লাগে? লজ্জা লাগে। শরম লাগে, লজ্জা লাগে। আঁর নুরুন নবীরে হদ্দে, বুড়া অগুনরে আঁই আল্লাহরে শরমাইতে হঅ। বুড়া তিয়াগা লইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা। বুড়া তিয়াগা লই যাই যাই কিচ্ছু ন জানিলে, আল্লাহ আল্লাহ গরি সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লাহরে শরমাইতো হঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরেদ্দে ওয়াজ। এইল্লা ছিরি ফাড়ি আর কেউ হইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার হদ্দে কবরত। তে উন আঁরাত্তে আল্লারে শরমা ন ফরিবো? উন ন মাতর কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী হদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। হইক্কে উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কি আঁর বিরুদ্ধে মিটিং গরর দে না রে? তুই কি খিয়াল গর, তুই দোয়া দিতে গেইয়্যে না, না? আঁরে কি জিনিস দে, এঁডে ওয়াজ গরির দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে ইন কি দিস দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফয়সালা দঅ দে। তো তকা না। তইলে বই, এক্কেনা দি বই। বিরক্তি লাগান না কেন? হতা দেখাই ফেলিস, তুই কি কই দিম? ও নামাজ। মুয়াজ্জিনর ডাক ন, ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। হন না? হালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কোত্তাও লইয়েরে ঘরত্তুন বার অই যা, মসজিদ উজু আঁড়ো। তো বউত জনে তোঁয়ারে প্রশ্ন গরিবো, "ওডা সোলামার বাপ, তুই হডে যর?" হদে মসজিদত যাইদ্দে, হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে দে, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন নবী কইদ্দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারিগুম দে। এই নিয়তটা যার ভিতরে আই গেইয়ে, আঁর নুরুন নবী হদে, ইতার কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গেইয়ে গই। আঁই আল্লার ডরে যাইর গই দে, কিচ্ছু ন জানি। অইছে হন নি? শীত ফরের দে ন? ন মাতর কা? ফানি ঠান্ডা। আঁর নবী হদে গরম হালত্তুন শীতকালে যে ব্যক্তি উজু বানাইয়ে, ইতারে ডবল সোয়াব। গরম হালত্তুন শীতকালে যে ব্যক্তি কষ্ট গরি কি বানাইয়ে? কি সোয়াব? ডবল সোয়াব না তো শুধু। কেঁশ কদু এডে আছে না? ফানি দিন নে? ও, ঠান্ডা লার। আঁরা হইদ্দে না, ও, ঠান্ডা লার। আঁর নবী হদে, আরে উম্মত, তুই এক্কানা কষ্ট দে রে, চেহারাত ফানি দর দে। কবরত জাফাই দিবো দে, বউ দাইয়ে, ফোয়া দাইয়ে, বেগ্গুন গেইয়ে গই। আঁর নুরুন নবী হদে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন নবী হদে উজু বানাইছে দে, হু হু হু, ঠান্ডা কই কই। এ চেহারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আত ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলিবো বিলে হদে, জ্বলিবো হদে, জ্বলিবো হদে, জ্বলিবো হদে। হনো বাত্তির দরকার নাই। আঁর নবী হদে বাত্তি দি ফেলায়। ইমানদার যিবা ফাঁচ ওয়াক্ত ফাঁচবার নামাজর কি বানাইয়ে? উজু বানাইয়ে, কিয়ামত পর্যন্ত উজু বানাইন্যা চেহারা ইয়ান কিয়ামত পর্যন্ত কবরর লাইট হিসেবে জ্বলিবো হদে। ওবা মা জননী অল, অনরার লাই একবার কই ফেলাই দে। তোরা তো উজু বেগ্গুন পার্লারত বানাই ফেলাইয়স। মা বাপ মইল্লেও হাইনতো ন। এত্তের মাইয়াফোয়া বিয়া দিলে অজুর ধারে হাইনতো। ইতে হদে আদান আদান গরি ঢালাই এগুন মার্গি দে, প্রয়োজনে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। ক্লাবর মধ্যে হে হে হে। হাঁদানি নাই। হদে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যদি লামি যায় গই, তইলে মরিচ কোটা রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়ে। ঠিক গর দে, মাইয়াফোয়া অলে কিলো খুলতো ন। ও ফুতের ফুতাইন ছাল কাডি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গর দে। নাফা যিবা নাকত দিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গর দে। বুড়ো হর দে, আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। উন জোয়ান অলরে কইতো ক। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিতে লসের ভিতর আসল। আহা। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। ইবা রসুলর হাদিস। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবি অল লই, এই বিলাইর বাপ। রসুল পাকে হদ্দে, এই বিলাইর বাপ, মানে আবু হুরাইরা। এই আবু তোরাব মেডিত গরাইন নে, ইয়ে মস্কারি গরের দে। এই বুড়া মানুষ বেহেস্তত যাইতো ন। রসুল পাকে ওয়াজ গইত্তে গইত্তে এক্কানা সাহাবায়ে কেরাম যদি ঝিমাইতো, আঁর নবী এক্কানা লাইত্তো। সাহাবায়ে কেরাম এক্কানা কি গইত্তো? এ বুড়া মানুষ বেহেস্তত যাইতো ন। তো বুড়া অলে হাইনতো, সাহাবি বুড়া অলে। ও মা, আঁরা বেহেস্ত ন গইল্লে এদুয়া নামাজ কালাম কিল্লা ফরি দে? আঁর নবী হদ্দে হাইনতে কিল্লা লাইগ্গো? আঁই এনে লারি চাইলাম দে এরি। বুড়া কিল্লা বেহেস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই 12 বছরকে জোয়ান গরিয়েরে বেহেস্তত লই যাইয়ুম দে, বড় গরি হ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে, আল্লাহু আকবার। বউত জন আছে, হুজুর আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে দে এইল্লা বউত আইনে। উন ন মাতর কা? তুঁই এনে নমাজ এগুন ন জানো দে এরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়ো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফ তিনে বাবে উঠ। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতাল বিক্রি অই যায়। নামাজ কালাম ইবা অপশনাল বুলি মনে গরি দেই। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়ন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিচ্ছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইলো দে, ডরন নি? ডরন নি চাইলো দে। তুই কিচ্ছু ন জানিলেও ডরন নি? মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যদি বাড়ি মারার গাদ্দারার নাম যদি তিয়াই লইয়ে, মাথা গরম অইয়ে। উন ন মাতর কা? বাড়ির চোটে দুঁর দিয়ে, বাঁচি গিয়ে। বদদোয়াত্তুন বাঁচি গিয়ে গই, এক মারি দিয়ে। কেউ যদি গাদ্দারি গরি তিয়াই লইয়ে, তইলে বুঝিবি দে ইবা অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির খোদা। আল্লাহু আকবার। তোর ডরে জোহরর নমাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর। ন মাতর কা? মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘর। ফেরেশতা নাই নি? আঁরা ন দেখি দে এরি, চোখ অলা অলে দেখের। ও খোদা, ইবা হন? হদ্দে ইবা সোলামাইন্না বাপ। 50 বছর ন দেখি, আল্লাহ হদ্দে দেখা ফইত্তো ন। এতদিন বাদে বুঝত আইস্যে দে এরি। শুধু সিজদা ও মেডিত গরাইয়েরে, আল্লাহর জবিনত লুডাইয়েরে ফরে নিছা, মাথা ও বাজা নিছা। তো বাজাইলে কেন গরিবেন? হদ্দে মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদ্দে জোহরর নামাজ। হদ্দে আসরর আগে আঁই যে যদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বেহেস্ত দি ফেলাইবে। আর কেন গইত্তাম হ? আল্লাহ আর হইলে গইত্তো। মা বাফত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। মা বাফত্তুন 70 গুণ দয়ার সাগর আল্লাহ, আর হইলে গইত্তো। তইলে কিছু ন জানিলেও হডে গইত্তাম কইলাম দে। আবার মসজিদত মাস্টর হদু আছে, হদ্দে ইতে নামাজ ফরের দে অন্নি চা। উই তো শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই, তুই দুঁরাইয়স। হদ্দে ইতে যতদিন নামাজ ন ফরিবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফরিবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্কে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। ক লাখ? অরা রোজা থাক্কি দে লু ফাডি যার গই গরমে। আর একজনে হদ্দে গম ন লাইলে ভাঙি ফেলাইছো না, ইতারে 2.5 লাখ বছর জাহান্নামত জ্বলাইবো, ইতে ভাঙিলে ভাঙুক, তোরে হনে অই বাইক্কা কথা কইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লাহর ঘরত ইতে যেন মনে হয় এন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফতদি মানুষ উগ্গা ফলাইয়েরে ফাইয়্যে। ও খোদা, তোরে যুদি ফাইতাম, আঁই চিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম। অয় নে? ফলাই হদ্দে, ও খোদা, তোরে যুদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গুসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম। ইমা মুসা নবী তে মাথা গরম। হেই বেডা, তুই কি হস? কি খোদারে গুসল গরাদ্দে তুই? কি মাথা আছুরদ্দে? উইবা এক্কেবারে ঠান্ডা অই গিয়ে ভাই। আর কি গুসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্যে। ও মুসা, আঁই আল্লাহর অন্তরত আঘাত গইল্যে। আঁই কুদরতর খোদারে আঘাত গইল্যে। হদে কিয়া? উইতে আঁই আল্লারে চোগে ন দেখে, কিন্তু আঁই আল্লারে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লারে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। অ হদে, আঁর ভুল অই গেইয়ে গই। বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লারে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে গসাই মাজাই মানুষ তো। অনে শিখে অই যাইবো গই। আইনে? ঠিক আছে না? বাস, ইয়ান অইলদে নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় কি গইত্তো ন? উন ন মাতর কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। কোরআন শরীফ কইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতর কা? ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে কবুল হবে না। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারত বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুই জিন্দা থাইকতে দি ফেলো, কারণ তোত্তু ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লাই তুই জিন্দা থাইকতে, তুই জিন্দা থাইকতে বইন অলর, ভাই অলর, জাগা অলরে কি গরি দি ফেলো? নইলে তুই 100 বার হজ গইল্লেও আল্লাহর দরবারত। ইয়ান আল্লাহর কোরআনে দলিল গরি দি ফেলাইয়্যে তো। সূরা আলে ইমরানত দি ফেলাইয়্যে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়্যে। এহন ভাইয়র বউ উগ্গা আছে দে বাতাসর লই যুদ্ধ গরে। হদে ইতির ভাগ ইতে লই গেইয়ে, ইতে আবার এন্ডে কিল্লাই আইস্যে দে? হক এনা লই গেইয়ে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইন এইল্লা কিয়ামত ফইয্যন্ত আইবো দে। আঁর ভাইনা ভাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গেইয়ে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। বুঝছো? ইতি হক ফাইবো দে লই গেইয়ে, ইতি ফাইবো দে হক লই গেইয়ে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্জো, তুইও আল্লাহর হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়ে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে রে ভাই? হ্যাঁ? ইক্কা চঅ, আন ইক্কা চঅ। দূর গর ইক্কা, যা উনন ইক্কা উন। কি হইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফুয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। ইবা হাদিস। হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরিয়ার নিচে হঅর লাইম্মে। কিয়র নিচে? চুলগিরির নিচে। আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে হইলে ইতারে চা। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। যার চুলগিরার নিচে কাপড় নেমেছে, দুনিয়াত যদি কোনো জাহান্নামী চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুল গিরার? তইলে তুলা ফরিবো। হঅররে কি তুলা ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ুদার লাইগতো ন, ইতার হঅর ইয়ান দি ঝাড়ু অই গেইয়ে গই। ইয়াল্লাই বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইবে। তইলে এক্কান মসলাত আইয়ো। কি মসলা? হনো ব্যক্তি যদি মসজিদত গই লইয়ে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা, নামাজ গেইয়ে গই। একবার অইয়ে যায় না, আর আগে গিয়ে যদি হঅ আঁই ফরিগুম দে এইল্লা আধা শার্ট দিয়েরে, এ দূরদি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুত্তু কিল্লা হবি? আঁর হাম অইলদে সিলফ দঅন। ওষুধ খাইলে খালি ন হইলে উত্তর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হনা? এবেলে ফ্যানর হতা হই। ফ্যান উগ্গা গিরের নিচে লামি গেইয়ে। এই যে ক, কি নিচে? নিচদি বড়ন মানা, বইট্টে কই দে কুন্দি? উনা মাতর কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্দি নিচে বড়িবার কোনো সুযোগ নাই। ইবারে কদে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়ে তানজিহ মানি তোঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়ে অইয়ে দে, ইবা যেন আর কালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মসলান খিয়াল থাইবো না? বাস, এবেলা আইয়ন। যদি হুজুর উদ্দে গায় ফরে, গরম লাগের বেশি। তই ল্যান্ড অই যাইবো না? না, না। তই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম হালর কথা। ইয়া বুঝাই দেরি তো, গরম লাগের দে হত্তা যেতে কুইল্লা নিচের গান লাইতে সময় ওটা যাইবো। কিন্তু ফেলাই দিয়া ফরিবো। এত উর। আচ্ছা, এই খড়ে গিয়ে তুই খাইবি লাইছ আর গান বেলা। ওয়াজ কি করতে আমার পর্দা? খালি বেশি বার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারা কই দে। আচ্ছা, ফুরুষর কথা কই ফেলাই, মা বইন তো ফত্তা ফত্তিন কই। তারপর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফোয়া কদুয়া ফাডি উডের না? লানটান বড় মজবুত তো। এসে কন নি? ফ্যান ফিন্দে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু। টু মানি উদ্দি। এন্দ মাতর কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিন্দে দিবে কি? টু। আঁডুর উরে। শরীয়তর মসলা কদ্দে যার আঁডুর উপর কাপড় উডেছে কবিরা গুনা। কি গুনা? শুধু ইতার গুনা ন, যে দেইক্যে। তো ইতে কজনরে বাজাইয়ে চঅ একজনে। গম গরি খিয়াল গরিগো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? বিরক্তি লার ফাল্লা। তইলে টু, ওবা, জোয়ান ফোয়ালরে কইদ্দে। Two quarter fan ফিন্দিয়েরে লাস্তাত আঁডদ্দে। হা, বুড়া বুড়া মানুষ গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাইলে অইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত টোস্ত গালত নাই, আগরি চাইল অইয়ে দে। ইতার লানিয়ান দেখিয়েরে, হদ্দে হঁত্তে কোরবাইন্যা গোস্ত খাই দে। এইসব ফুরানা কথা খিয়াল ফেলাই দিল দিতে। আঁর জেডার ফুরানা কথা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতে লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাডি ফেলাই দিবে কদ্দে। ওবা মা বইনল, আঁর নবীয়ে কদ্দে যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরিগিয়ে। আবার কইর, যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরিগিয়ে, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? কও না। ফুরুষর গানও কই ফেলাই, মাইয়াফোয়ার গান কই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত খাইয়োস, গম অইয়ে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এ দুয়া ডেকোরেশন গরি গিয়ে দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজ ডায়াবেটিস কই দিন। ভাত খাইয়োস বাড়িত আই যাবি দে না। না, আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া কদুয়া গেইয়ে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়ে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এঁডে ঘুরেদ্দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। নেকাব আছে না? নাই। উন ন মাতর কা? নাই। চেহারা ইয়ান দেখাইয়েরে মরতফোয়ারে এঁডে ঘুরেদ্দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না? আর খোয়াইশ্যা কিছু নাই নি? আছে। অ সলমান, হদে কি? ইবা কার বউ? হদে ইবা আবুল হোসেনের। হদে ইতে মানুষ কালা অইলে বেটা বউ খোয়াইশ্যা ফাইয়ে। ভাবি! আঁর আবুল হোসেন বদ্দা ভাবি ফাইয়ে উগ্গা খোয়াইশ্যা। ওরে! এন খুশি অইয়ে দে, ইয়ানর লাই তো ঘুরি। ইয়ানর লাই তো এডে আসি। আঁর আবুল হোসেন বদ্দা কালা অইলো বউ ফাইয়ে। লস গরি হইদ্দে। ও মা বইনঅল, গরম গরম ফাট্টা গরম গরি আনি জাগা বরাবর সেঁক দিবো দে। অইছে? তোরা হকজন আছস যে না? বিরক্তি লাইগ্যে নি হনো? হঅ নাই? বড় গরি হঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম? আঁই ন হই, রসুলে পাকে হই দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ওয়ালা তানহারহুমা, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই তো হই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা লাকি দিয়ে দে নিজের ফোয়া চাই মাইয়াফোয়ালে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গইরগে। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা টাগা থাইলে এগুন মসজিদত মাদ্রাসাত দি গেলে হমপক্ষে কিয়ামত পর্যন্ত সোয়াব কবরত ফোঁইছতো। ঠিক নে? হবর ফাই দিবে তো বউ দুয়ো। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো কইয়ে কেনে? ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো কইয়ে কেনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা তাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরীয়ত ন মানস দে, রসুলে পাকে কইয়ে দে, ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে হন নি? যতক্ষণ জাগা তোঁয়াত্তে আছে, এতক্ষণ তোঁয়ারে বেগ্গুনে ইজ্জত গরিবো। যতক্ষণ ভাগ গরি দি ফেলাইয়ো, তার দুই ফইসার দাম নাই। এই যে হন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লাহ যেন জান মাল হেফাজত গরে। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লাহ আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। এই কমিটিরে কবুল গরক, আমিন। ইয়া নবী, সাল্লাহ, সংক্ষেপে কেমন গরি।